겨울철 건조함과 미세먼지는 우리 호흡기를 가장 괴롭힙니다. 병원 가기 전에 집에서 호흡기 염증을 다스리고 폐를 보호할 수 있는 천연차 3가지를 소개합니다. 첫 번째는 도라지차입니다. 도라지의 매운맛을 내는 성분인 사포닌은 호흡기, 점막의 점액, 분비를 촉진하여 가래를 묽게 하고 배출을 돕습니다. 도라지는 보통 말려서 끓이지만 쓴맛을 줄이고 구수한 풍미를 높이려면 약불에 덮거나 볶아서 로스팅 사용하면 좋습니다. 이 과정을 거치면 사포닌 성분의 추출도 더 용이해집니다. 두 번째는 유칼립투스 차입니다. 유칼립투스 특유의 시원한 향은 시네올이라는 성분 때문입니다. 이 성분은 폐와 기관지의 통로를 확장시켜 호흡을 편안하게 돕습니다. 유칼립투스는 주로 잎을 말려서 뜨거운 물에 우려 마시면 에센셜 오일 형태로 활용하기도 합니다. 세 번째는 생강차입니다. 생강차의 핵심 성분인 진저롤과 쇼가올은 체온을 높여 혈액순환을 촉진하고 동시에 강력한 항염 작용을 통해 목과 기관지의 통증을 완화하는 데 효과적입니다. 생강은 얇게 썰어 말려서 끓여도 좋고 설탕에 재워 청시럽 형태로 만들어 따뜻한 물에 타 마시면 매운맛 없이 쉽게 섭취할 수 있습니다. 이 천연 항염차 3가지로 호흡기를 건강하게 지켜보세요. 더 많은 과학적 지식과 자연의 지혜를 얻고 싶다면 지금 바로 구독 버튼을 눌러주시고 이 영상이 유익했다면 좋아요를 눌러주세요. 앞으로의 지식 정보도 놓치지 않도록 알림 설정까지 꼭 부탁드립니다.